फिर्याद मेरे को फिर्याद मेरे को टूटन पोली स्टेशन में केस कटोर आ केस दर्याप्त निमित्त मैं जिला चितूर जिले पलमनेर डीएसपी गार दर्याप्त निमित्त अतन अत दर्याप्त में भाग में ना कुछ रिकार्ड का नीन अडमिट का बट्टी रिकार्ड का मेमो इश्यू दिन आधार आई चाहिए जो नीन पक्न को इपड़ आ प्रकाश संबंध कोई विषया मे मुझे अच्छे विषया अभी रिकॉर्ड मुख्य डिस्म्यूस की संबंधी फस्ट केस का डिस्म्यूस जगह केस संबंधी अनपुर जिले गार्लदिंड मंडल मुंड्रालपल्ली ग्रमा की बी लक्ष्मी अने अम्मा अभी स्पंदनक वी लिखितपूर्वक कंप्लेट आ कंप्लेट एसपी गार गार्लदिंड एसई गार एंडास्टा के रिजिस्टर चयन दाने पैन केस रिजिस्टर अत दर्याप्त में भाग में चारजीट वैसा दाने पैन मामूल डिसिप्लिन प्रती पुलिस अलीस् कास्टेबल का ये अधिकारी आना इला के क्रिमिनल केस इन्वॉल्वमेंट मतलब डिपार्टमेंटल एंक्वायरी एंक्वायरी तरह एंक्वायरी रिपोर्ट मेरे को एक्शन कोर्ट की संबंध लेकिन एक्शन जो एक्शन भाग में फस्ट गार्लदिंड केस रिजिस्टर तरह दी प्रिलिमिनरी एंक्वायरी निमित्त धर्मवरम डीएसपी गार धर्मवरम डीएसपी गार प्रिलिमिनरी एंक्वायरी दी 12/19/2019 प्रिलिमिनरी एंक्वायरी रिपोर्ट इच्छा दिन पैन ओई तरह प्रिलिमिनरी एंक्वायरी तरह ओई अंत निक्षिप्त प्रति पाइंट टू पाइंट चेयरने उद्देश्य तो ओई की इंकोक डीएसपी की इच्छा सीसीएस डीएसपी गार ओई जरूर यह ओई भाग में अतु वीलंदर ओई अंत मन को एविडेंस का पर्सन एवरते एवर पैना ओया पड़े उपयोगपड़ो वालू कंप्लेट इच्छा व्यक्ति एदरगा मुदरगा उ वाल दर स्टेट वाल स्टेट वालों पा सपोर्ट स्टेटमेंट अभी चूसक तरह दी अतु ओई प्रूवन रासा आ प्रूव दाने पैन डिसिप्लिनरी एक्शन कोई नियम प्रकार तस्को इदे प्रकाश अने व्यक्ति डिस्म्यूस की संबंधी केस विषय विवरा इंतक मुद्दे केस चाना केस मुद्दा उन्ना फस्ट रू 227/2000 केस विवरा पीआरओ तो पंप जस्ट नीत 324/307 ఐబీసీ రెడ్ 3 and 5 ఎక్స్పోజ్ యాక్ట్ ఆర్ఏ గారి మీద దౌర్జన్యం చేసినాడనే ఉద్దేశంతో పెట్టినారు ఈ కేసు 2000లో అనంతపురం 2000 కేసులో అక్కడ నుంచి ఆ కేసులో రిమాండ్ చేసినారు ఆ కేసు జరిగింది తర్వాత 162/206 ఇతను హైవే డ్రైవర్గా ఉన్నాడు హైవే పెట్రోలింగ్ డ్రైవర్ బండి ఉంది కదా హైవే పెట్రోలింగ్ బండికి డ్రైవర్గా ఉండి ఒక హోటల్లో ప్రియదర్శిని హోటల్కి పోయి ఆడ ధనుంజయ అనే అబ్బాయితో గొడవ పడి అతను కొట్టినాడు ఆ కేసు కోర్టులో జరిగిన తర్వాత ఆ కేసులో అతనికి 2 సంవత్సరాల శిక్ష 2000 రూపాయలు జరిమానా విధించారు ఆ కేసులో అతన్ని డిస్మిస్ చేసినారు ఇప్పుడు 2006-2007 ఆ ప్రాంతంలో డిస్మిస్ చేశారు డిస్మిస్ అయిన తర్వాత ఆ శిక్షని తగ్గించుకోవడానికి ఇతను అప్పీల్ పోయి అప్పీల్లో మళ్ళీ శిక్షను రెడ్యూస్ చేసుకొని లోక్ అదాలత్లో పెట్టుకుని అది కాంప్రమైజ్ చేసుకొని ఇతను మళ్ళీ ఉద్యోగానికి వచ్చినాడు దాని తర్వాత ఇతను దాదాపు ప్రతి కేసు 2042లో 353/506/189 అని చెప్పేసి ఆ ఆఫీస్లో ఒక ఎంప్లాయీ యొక్క ఎంప్లాయీతో ఘర్షణ పడి అతను కొట్టి అతను దౌర్జన్యం చేసినాడు దానిపైన కూడా 353/506 తిట్టి అది చేసినాడు అని చెప్పేసి అదొక కేసు దాని తర్వాత కదిరి టౌన్లో 2013/2008 379 మోటార్ సైకిల్ దొంగదనం చేసినాడని చెప్పేసి ఆ కేసులో మోటార్ సైకిల్ రికవరీ చేసి రిమాండ్ కూడా పంపించినారు అదొకటి తర్వాత 2019లోనే ఇంకొక మోటార్ సైకిల్ అనంతపురం 2000లో దొంగదనం చేసి రికవరీ చేసి అదిలో 13/6/2019లో అరెస్ట్ చేసినారు ఇంకొక కేసు అదే సేమ్ మోటార్ సైకిల్ దొంగదనం దీంట్లో 7 మోటార్ సైకిల్ కూడా రికవరీ చేసినారు ఈ క్రైమ్ నెంబర్స్ అన్ని మీకు మా పిఆర్ఓ గారి ద్వారా ఇప్పిస్తాను తర్వాత 86/2014 323/342/363/384 అంటే కదిరిలో ఒక అబ్బాయిని హాస్పిటల్ బాబు దగ్గర
कदर अबाई मेरे वेहिकल बाडक अतु किडनैप अतको अतो अमौंट यूज अमौंटे अतन लाडी अतं कटी बंधे कदरी टाउन के कटा दिन पैन प्रूड चारजीटे कदरी इनकोड सपोर्ट उ तरवा गारीएस वन ना इतने बी लक्ष्मी गार अनपुर टाउन के केसा एपड़ू इतना कलेक्टर गार अड्डी कृष्णा को आफीसर् कृष्णा चुस्के इधे टू टाउन 307 बार 2019 अंडर सेक्शन 309 अंकेसीटार अभी इंका प्रासेस जो इन मन लेटेस्ट को मेस्टेबल सतका आ सका फोर्जरी सतकाल तेलने 210 428 केस कटी अभी दर्याप्त होती इधी इन केस अतन पैन उदी डिसिप्लिन भाग में चेसने तब अतन कक्षपूरत एदो प्ले कार्ड पटे का अभी समाचार चुपने अत नोट इवान वो सर इन डिसिप्लिनरी सर इन सस्पेंड आना सर डिपार्टमेंट इतना मूड़ सारे अभी रिमूव फ्रम सर्विस अंत इन सारे सस्पेंड एन सारे सस्पेंड अने का केस को वाल्यू उ इपू अभी चीनस केस अंत अम्मा ने रेप अम्मा इच्छी कंप्लें चलते सारी నేను తెలుస్తుంది అమ్మాయిన ఏం చెప్పింది నేను ఇట్లా విధంగా స్పందన పిటిషన్లో ఇవ్వడానికి వచ్చినాను అతనితో నాకు పరిచయం అయింది పరిచయం అయిన తర్వాత అతని మీద సరెండర్ అయిపోయినాను అతనికి డబ్బులు ఇచ్చినాను అనేది చెప్పింది కానీ నేను చెప్పలేదు అనేది సార్ దాన్ని వదిలేసినాం నన్ను శారీరకంగా అనుభవించి పిల్ల పెళ్లి చేసుకుంటా అన్నాడు పెళ్లి చేసుకోలేదు కాబట్టి అటువంటి హీనస్ క్లెయిమ్స్ డిపార్ట్మెంట్లో భార్య ఉండి చేసుకుంటే ఇట్లా దాన్ని డిస్మిస్ పర్సన్ చేస్తారు అది తర్వాత మళ్ళీ ఏదైనా చేసుకోవచ్చు డిసిప్లిన్ చేసి సార్ ఇప్పుడున్న పరిస్థితుల్లో ఆమె లక్ష్మి అనే ఆమె పూర్తిగా మీకు వ్యతిరేకంగా చెప్పుకుంది ఆమె ఎందుకంటారు అంటే మీరే తప్పుడు స్టేట్మెంట్ రికార్డ్ చేసుకున్నారా లేకపోతే ఇప్పుడు బాబు అవన్నీ మీకు అందరికి తెలుసు జనరల్గా కేసు మనం కట్టేటప్పుడు ఇచ్చే కంప్లైంట్ ఒకటి ఇచ్చిన తర్వాత మీరు ఛార్జ్షీట్ చేసిన తర్వాత వాళ్ళు సరెండర్ అయిపోయి అక్కడ అయిపోయి తర్వాత అందరు చేసిన ప్రతి ఒక్కరికి సమాజంలో జరుగుతున్న సత్యం అది ఆమె హెరాస్మెంట్తో నేను ఇవన్నీ చెప్పాల్సి వచ్చిందని చెప్పి మొన్న ప్రెస్ మీట్లో చెప్పాను ఆమె ఎవరో మాకు తెలిస్తే కదా మేము రామ్మ కంప్లైంట్ ఇస్తూ ప్రకాష్ మీద అని చెప్పేసి అన్నానికి ఆమె ఎవరో మాకు తెలియదు ఆమె ఏమో తెలియదు ఆమె వచ్చి కంప్లైంట్ ఇచ్చిన తర్వాత కదా ఈ రోజు కాదు కదా ఆమె కంప్లైంట్ ఇచ్చేది 2019లో వచ్చింది దాని మీద ఈ ప్రాసెస్ అంతా జరుగుతుంది మనం ఇమ్మీడియట్గా రామ్మ నువ్వు రామ్మ కంప్లైంట్ ఇస్తారా నువ్వు ప్రకాష్ ఏమో చేయాలని చెప్పేది కాదు కదా కాబట్టి కొంచెం దీనిపైన మీరు కొద్దిగా దృష్టి పెట్టండి ఎందుకు జరిగింది మళ్ళీ మరోసారి మీడియా ముందుకొచ్చి ఫాల్స్ గా చెప్పినప్పుడు మళ్ళీ ఆమె పైన ఏమైనా కేసు నమోదు చేసే అవకాశం ఉంది చేయొచ్చు కానీ మనం ప్రతిదీ భారతదేశంలో సమాజంలో చేయడం లేదు ఆమె పైన మళ్ళీ 188 కేసు కట్టి ఫాల్స్ రిపోర్ట్ చేసినారని చెప్పేసి కేసు కట్టి ఆమెను కూడా రిమాండ్ చేయొచ్చు కాకపోతే ఏమంటే విషాద దృక్పథంతో ఇవన్నీ చేసుకుంటూ పోతే మనకు జైలు జాలం మనం కూడా జాలం పోలీస్ స్టేషన్ కూడా అట్లాంటివి చాలా ఉంటాయి ఇప్పుడు మర్డర్ కేసులు కూడా అన్ని కేసులు కూడా సాక్షి కోర్టులో హాస్టల్ అయిపోతే సార్ ఇంతకు ముందు కూడా రిమోట్ ఫార్మ్ సర్వీస్ అనేట్టున్నారు ఎస్ ఎగ్జాక్ట్లీ 162/2006లో రిమోట్ పర్సన్ అది కూడా ధనంజయ ఒక సింగిల్ హోటల్ సర్వెంట్ కొట్టినందుకు అది కేసు ఫైల్ జరిగి కన్విక్షన్ ఇచ్చి 2000 ఫైన్ వేసిన ఆ ఫైన్ వేసిన దానిపైన జరిగింది సరే ఇప్పుడు లక్ష్మీ భర్త మాకి ప్రాణహాని ఉంది రక్షించండి అని చెప్తారు అతను అబ్బాయి నేను చెప్పినప్పుడు వాళ్ళు పిలిచి దండించి మళ్ళీ మూసారి జరగకుండా చూడండి అని చెప్పేసి వీలైతే బైండ్ ఓవర్ కూడా చేస్తాం 1 నాట్ 7 కింద బైండ్ ఓవర్ చేసేసి వాళ్ళని జాగ్రత్తగా చూసుకోమని చెప్పేసి చేస్తాం వాళ్ళు మళ్ళీ 1 నాట్ 7 కూడా బైండ్ ఓవర్ చేసిన తర్వాత అట్లయితే దాన్ని ఫోర్బిట్ చేపిస్తాం 1 నాట్ 7 బైండ్ ఓవర్ అనేది 1 లక్ష రూపాయలకు 50,000కు MRO దగ్గర బైండ్ ఓవర్ చేపిస్తాం దాన్ని వాళ్ళు అతిక్రమించినారంటే వైలేషన్ ఆఫ్ ది బైండ్ ఓవర్ అని చెప్పేసి దాన్ని ఫోర్బిట్ పడింది వర్షన్ ఏంటంటే మిస్గైడ్ చేసి సంతకం పెట్టుకున్నారు కంప్లైంట్ నేను రాయలేదు వేరే కాన్స్టేబుల్ రాశాను అని చెప్పారు ఇప్పుడు మిస్గైడ్ చేసి ఇప్పుడు కంప్లైంట్ ఆమె దాని మీద సంతకం కూడా రాయలేదు అనేది లేదు కదా అమ్మాయి ఎడ్యుకేటెడ్ సంతకం పెట్టింది తర్వాత కోర్టు విశ్లేషణ పోయింది ఎఫ్ఐఆర్లో సంతకం పెట్టింది ఇక యాక్చువల్గా 2 టోన్లో ఎన్నికపోతే నీకు జరిగినది అన్నట్టు గార్ల దిన్నెల అమ్మ గార్ల దిన్నెల అంటే గార్ల దిన్నెల పోయి ఇచ్చింది కేసు ఎప్పుడు నమ్మదు సార్ ఏది ఇప్పుడు అమ్మాయి
యాక్షన్ లేట్ ఇప్పుడు కారణం ఆయన చెప్పేది అదే మన చేసినందుకు నాకు ఇప్పుడు అది సాగ్గా చూపించి యాక్షన్ తీసుకున్నారు అని అవును అట్ల సాగ్గా చూపు 2019లో కేసు జరిగింది దానిపైన క్షుణ్ణంగా విచారణ జరపాలా ఇది కోర్టులో ఛార్జ్షీట్ పోయిన తర్వాత తర్వాత ప్రిలిమినరీ ఎంక్వైరీ జరుగుతుంది ప్రిలిమినరీ ఎంక్వైరీలో ఒక డిఎస్పీ గారితో చేయించినారు ఆ ప్రిలిమినరీ ఎంక్వైరీ ఇది ప్రూవ్డ్ అని చెప్పేసి అతను ఇచ్చిన తర్వాత దానిపైన దానిపైనే ఒక ఛార్జ్ మేమో ఇవ్వడమా లేదు ప్రూవ్ అనేది హిటస్ క్లెయిమ్ మళ్ళీ క్షుణ్ణంగా పరిశీలించాలని చెప్పేసి ఓయి చేస్తారు ఓయి అంటే క్లియర్గా పాయింట్ టు పాయింట్ చేయడానికి అది ఓయిలో ప్రతి ఒక్కరిని ఎగ్జామ్ చేస్తారు ఎగ్జామ్ చేయడం అంటే ముద్దాయి వచ్చి ఎదురుగా నిలబడి విట్నెస్ని పిలిచి అంటే ఎవరైతే కంప్లైంట్ తర్వాత ఆమె తరఫున సపోర్ట్ చేస్తారో ఎవరైతే విట్నెస్ని ఉంటారో వాళ్ళందరిని పిలిచి ఈ అందరినీ ఎవరిని కాదు అందరిని ఇండివిజువల్గా పిలుస్తారు ఆమె ఎదురుగానే అడుగుతారు బాబు ఈమె ఎట్లా చెప్తుంది నీవి ఏమన్నా క్రాస్ ఎగ్జామ్ క్రాస్ ఎగ్జామ్ చేయలేదు ఆయన ఓయికే నేను రాలేదు నేను అసలు కంప్లీట్ అది వేయలేదు కాబట్టి సంతకం పెట్టినట్టు కూడా ఉన్నాయి ఆమె సంతకం పెట్టింటే ఓయికి వచ్చేదే కదా సార్ ఒరిజినల్ ఇచ్చింటే ఓయికి రాలేదు నన్ను సంతకం పెట్టింది తింటున్నా ఓయి చేసే అయింది సార్ ఓయి అయ్యి సంతకం పెట్టి చేసినదే ఇది ఓయిలో కూడా మిగతా విట్నెస్ లైన్ వేసినప్పుడు మిగతా విట్నెస్ లైన్ క్వశ్చన్ వేసినాడు ఈ క్వశ్చన్ ఎగ్జామినేషన్ క్రాస్ ఎగ్జామినేషన్ అని రాసిన తర్వాతనే సంతకం పెట్టేస్తారు అంత ఈజీగా ఎవరు మ్యాన్సిలేట్ చేయడానికి లేదు దీంట్లో సాక్షులు అందరూ ఓయి ఎప్పుడు కంప్లీట్ అయింది సార్ ఓయి డేట్స్ కూడా మీకు కాదు ఓయికి దీనికి అదే ఇప్పుడు యాక్షన్ తీసుకోవడానికి డిలే జరిగింది మీరు అప్లై చేసేసి సమస్య వచ్చేది కాదు సార్ ఇప్పుడు లేట్ చేయడం వల్ల ఆయన చెప్పేది ఏమంటే నాకు ఇప్పుడు మొన్న అఫెన్సే కదా బాబు తప్పు నేరం నేరమే కదా ఓయి చేసినా ఓయి చేయకపోయినా ఆయన నేర ప్రవృత్తి అయితే ఉంది కదా దీనికోసం ఏం చేసినారని చెప్పడానికి అతనికి అతను అనుకోవచ్చు కానీ దానికి సంబంధం లేదని చెప్తున్నాం కదా అదే అట్లా అనుకుంటే ప్రతిదీ మేము చేసే పరిస్థితులు ఉన్నారు కదా ఒక కానిస్టేబుల్ రిక్రూట్ కావాలంటే చాలా కష్టపడి అతను తీసుకోవడానికి అతనికి ఎంత ఒక సంవత్సరం ట్రైనింగ్ ఇవ్వాలా ట్రైనింగ్ ఉందా అతని పైన ఎంత పెట్టుబడి పెడితే ఒక యోధుడు తయారవుతాడు అట్లాంటి అంత సడన్గా ఇతను పోగొట్టలేరు కదా ఇన్ని కేసులు ఉన్నప్పుడు అతను మానవతని చూసింటారు కదా కొన్ని చూస్తూ ఇంకోసారి మాట్లాడు ఇంకోసారి మాట్లాడు మారని పరిస్థితులు ఉన్నప్పుడు ఏం చేస్తారు చాలామంది మీద ఇట్లాంటి కేసులు ఆరోపణలు ఉన్నాయి వాళ్ళ మీద ఇట్లాంటి యాక్షన్స్ లేవు అని ఆయన చెప్పి ఇట్లాంటి కేసులు లేవు చాలామంది మీద కొన్ని కేసులు మీద చేసేసిన ఇప్పుడు ఒక పిల్లడు హుమాయన్ అని భాష అనే పిల్లడు సంవత్సరం నుండి డిజర్టర్గా ఉన్నాడు ఆ పిల్లలు లేదు ఎవరికి ఉండదు ఒకటి ఓయి ఆఫీసర్ దగ్గర ఎవిడెన్స్ కరెక్ట్గా చెప్తున్నారంటే ఖచ్చితంగా అతను ప్రూవ్డ్ అని చెప్పేసి రాసినట్టే ప్రూవ్డ్ పైన కొన్ని పాయింట్స్ ఉంటాయి అంటే మనకు కొన్ని ఈ పారామీటర్ల మీద పోవాలి అది దాన్ని డిస్క్రిప్షన్ పోయింది ఎస్పీ ఆ ఎస్పీ డిస్క్రిప్షన్ మీద పీపీ ఇవ్వడము 2 ఇయర్స్ పీపీ ఇవ్వడము 2 సంవత్సరం డిడక్షన్ ఆఫ్ పీపీ ఇవ్వడము శాలరీ డిడక్షన్ చేయడం శాలరీలో ఉండే ఇంక్రిమెంట్ డిడక్ట్ చేయడానికి కానీ శాలరీ డిడక్ట్ చేయడానికి ఎవరికి అధికారం అట్లాంటి ఉంటాయి కానీ ఈ కేసులన్నీ కూడా మొన్న రికార్డు పట్టుకొని సీఎం గారు వచ్చినప్పుడు ఇప్పుడు కాదు కదా ఈ కేసు శిక్ష కట్టేసి దీనికి సంబంధమే లేదు కదా ఇప్పుడు ఆ కేసులు ఈ రోజు కేసు కట్టి ఆయన జరిగిన తర్వాత ప్లే కార్డ్ పట్టుకున్న తర్వాత సంవత్సరాలు లేనివి ఇప్పుడు బయటకు తీస్తున్నారంటే అదే అర్థం మీరు రన్నింగ్ లో ఉండేది కదా లక్ష్మి 2019 19 నుండి పోయి జరుగుతూ వస్తుంది మొన్న పోయి సపోర్ట్ ఇచ్చిన దానిపైన యాక్షన్ ఓకే థ్యాంక్ యూ సార్.